ไปใส่น้องโนดงาม หนังสือกำหนดงานนะ เฮ็ดหยังแน่ นี่พิธีกรรมเฮ็ดหยังแน่พ่อ ถ้ารู้จักพิธีกรรมเฮ็ดจั่งสิจักวันรอบ คือว่าเว้ากันแต่บาดนั้นแล้ว เลิกกันเลย ครับ มื้อนี้ก็บวชนาคนะครับ สามเณรครับผม มื้อนี้บวช มื้อวานนี้บวชชีพุทธชีพราหมณ์ครับผม นาค 56 นาคเณร 15 นาคพระ 41 ครับผม เวลา 9 นาฬิกาครับ พระเจ้าครับ จ้ะ พระเจ้าสององค์ครับ วัดเหนือกับวัดพระศรีไพวัน สาธุ พวกแม่ชีแม่หยัง บวชเข้าไปแล้ว หลายปานใดล่ะ ชีพราหมณ์ ชีพราหมณ์หลายปานใดล่ะ บวชแม่ชีนั่น 26 ค่ะ บวชแม่ชีพราหมณ์ 20 ค่ะ ค่ะ รวมทั้งเบิดเป็น 60 ค่ะ ทั้งเก่าทั้งใหม่ค่ะ 60 กว่า ค่ะ เก่าทั้งใหม่นะค่ะ นับตั้งแต่มื้อ บวชเมื่อวานค่ะ บวชเริ่มมื้อวานนี่ ค่ะ ไปฮอดวันที่ เช้าวันที่ 25 ตี 5 ค่ะ ไปเสร็จวันที่ 25 ค่ะ เป็นจักมื้อ เป็น 8 มื้อพอดีค่ะ เป็นมื้อเช้าเลยค่ะ ค่ะ ได้ 8 มื้อ ค่ะ โอ้ บ่ได้ปฏิบัติหลายอยู่หรอก ในเทศกาล อยู่ในน้ำ วันสำคัญ เดือนสำคัญ ทางภาคใต้เขาเจ้าก็มีเดือนปฏิบัติธรรมคือกัน หรือที่นี่ภาคอีสานก็มีการปฏิบัติธรรมก็เดือนนี้ เมษา วันสำคัญวันปฏิบัติ ถ้าเอาธรรมของพระพุทธเจ้ามาพิจารณาก็แปลว่า เดือนทำบุญเนี่ย อันภาษาเด่นหัวโม่โม่เปิดเพิ่นไปเยอะแต่แยะ อันว่าเดือนสงกรานต์ สรงน้ำดำหัวผู้เฒ่าผู้แก่ ว่าแต่เนี่ยไปเล่น อันว่าเรื่องทางเล่น อันเอาธรรมะมาแปลพิจารณา ตามภาษาของธรรม เป็นธรรมของพระพุทธเจ้า แปลว่าเดือนทำบุญ อุทิศส่วนบุญส่วนกุศลให้พ่อแม่พี่น้อง ปู่ย่าตายาย เจ้ากรรมนายเวร ลูกเต้าหลานเหลน หลายประเภท หลายอย่าง อันเอาธรรมของพระเจ้าความหมายเป็นจังซั่นนะ ต้องเอาทุกด้าน ชาวไทยชาวพุทธเนี่ยก็ต้องเอาความหมายของพระเจ้ามาปฏิบัติทำบุญ เอาเป็นเดือนอุทิศส่วนบุญส่วนกุศล แต่ถ้าบ่อุทิศส่วนบุญกุศลไปเล่น มันก็มีแต่เดือนเล่น เดือนเล่น เดือนเล่น เนี่ย ที่แต่ละเดือนทำบุญ เพราะว่าอุทิศส่วนบุญกุศลให้เจ้าแม่พี่น้องปู่ย่าตายายเจ้ากรรมนายเวรผู้ล่วงลับดับขันธ์ไปแล้ว อยู่แห่งหนตนหนใด รับทราบด้วยการอุทิศส่วนบุญกุศลให้แก่นะ พวกข้าพเจ้า ในการทำกิจกรรมครั้งนี้นะ เห็นว่าเอาเรื่องไหนมาเป็นเหตุ เอาเรื่องไหนมาเป็นเหตุ ยกขึ้นมาก็เป็นเรื่องการ ขอใหญ่เรื่องพระพุทธศาสนาก็คือทำบุญ นี่สำคัญจุดนี้ เรื่องการทำบุญ ได้ตั้งอกตั้งใจ เพิ่นเฮ็ดมาทำมา เฮ็ดมาทำมา ตาม แนวทางเริ่มต้นในการปฏิบัติ ศีล สมาธิ ปัญญา นะ อันนี้กิจกรรมได้เริ่มทำอันใดเราไปมื้อนี้ เช้านี้ แล้ว แล้ว ก็ทำถามมาถามครูเรียบร้อยหมดแล้ว แต่ทีนี้วิธีอย่างเดียวก็คือ เรียงแถวใส่บาตรเป็นต้น บ่เฮ็ดจั่งใด สิเฮ็ดจั่งใด ว่าบิณฑบาตภายในวัด อ้อมนอกคืออ้อมภายในนี่ แม่นบ่ ข้างในก็ได้ เอาข้างในนี่แหละค่ะ เอาข้างในเดี๋ยวเราสั่งครับผม ก็อยู่เป็นแถวเป็นแนวกันแน่แต่แล้ว คันผู้บ่อยากใส่ก็นั่งหลับตายังได้บุญคือบอก มันบ่พากันเฮ็ดจั่งซี้ มันบ่ได้แย่กันใส่บาตรพระบ่เอาเด้ มันเป็นจั่งซั้นเด้ กิเลสคน แต่มันเว้ายากจั่งซี้เด้ คนเฮา มันหลวงมันหลาย แต่ก็จักมีสมาธิปัญญาดอก ไอ้เด็กๆ น้อยๆ พระเว้ายากคือกัน โดนบาตรปานใดก็บ่เซา แค่ออกสามเทื่อสี่เทื่ออยู่พวกนั้นน่ะ ก็อยากฆ่ากิเลส มีแต่อยากเลี้ยงกิเลส ให้ใหญ่ให้อ้วนให้พี เต็มบาตร โดนบาตร เสียบาตร โยม ใส่ถ้วยใส่จานมาเสริม เอา เสริมลงไป อย่าสิฆ่ากิเลส หัดหวงกิเลส บ่มีล่ะ มีแต่เอาตามใจชอบ จักจะได้แถวเป็นแถว ทั้งถ้วยทั้งจาน ทั้งแนวนั้นแนวนี้ จักปานใดสิฆ่ากิเลส ฮะ พากันบวชมาเลี้ยงกิเลส หรือบวชมาฆ่ากิเลส จักว่า พุทธบริษัทสี่ช่วยกันรักษาพระพุทธศาสนา เนี่ย แม่นว่าพระติ พุทธบริษัทสี่ เดี๋ยวนี้ยังพุทธบริษัทสามตอนนี้ พุทธบริษัทสี่มีหยัง ภิกษุ ภิกษุณี ภิกษุณีหมดไปแล้ว ภิกษุ สามเณร สามเณร จักหมดไปแล้ว ก็มีก็น้อย งานใหญ่ๆ จั่งซี้ก็บ่ได้พอร้อยครับ อุบาสกก็คือพ่อออก อุบาสิกาก็คือแม่ออก มีวิธีอย่างมื้อนี้คือช่วงที่บวช เรียกว่า 9 โมงพุ้น อุปัชฌาย์สองพุ้นนี่ อุปัชฌาย์สอง บวชสองวัด หรือบวชวัดเดียวล่ะ บวชอยู่นี่วัดเดียวเอง บวชวัดเดียว เปลี่ยนแต่อุปัชฌาย์สอง สิ ผมก็โดนไว้แล้ว อุปัชฌาย์คันคล่องคันแคล่ว คันเปลี่ยนอุปัชฌาย์เรื่อย จั่งค่อยยาก นี่ล่ะ เอาคนญาติโยมญาติพี่น้อง เจ้าประสงค์ เจ้าแม่ขาว พระหลวงได้ดำริในกิจกรรมทางพระพุทธศาสนา บุญกุศลประจำปีเอาไว้ เรียกว่าในเทศกาลเดือนบุญเดือนกุศล เดือนปฏิบัติธรรม อุทิศส่วนบุญกุศลให้พ่อแม่พี่น้อง ปู่ย่าตายาย ผู้ล่วงลับดับขันธ์ไปแล้วก็ดี หรือผู้ยังมีชีวิตอยู่ก็ดี ซึ่งผู้ล่วงไปแล้ว ทั้งผู้ยังมีชีวิตอยู่ก็ดี จักเป็นฝรั่ง ผู้ยังมีชีวิตเฮ็ดได้เบิดเด้ เอาหน้าที่ผู้มีอุปการะคุณ ใหญ่ผู้สูงของฝ่ามหากษัตริย์ มื้อนั้น จักว่าเจ้าฟ้าพระมหากษัตริย์ เฮาปฏิบัติมาอุทิศให้ได้หมดแล้ว อุทิศได้ เพราะเฮามี เพราะเฮาเฮ็ดแล้ว เฮาเฮ็ดบุญแล้ว เฮาทำแล้ว นะ อันนี้ก็วิธีกิจกรรมก็เฮ็ดแล้ว ว่าเฮ็ดค่อยถามหลวงปู่มาก็มา ก็ไป ว่า โดยเฉพาะอย่างยิ่งก็คือบุญนั่นแหละ ให้พระ อิมินา อะระหังสัมมา นะโม นอบน้อมแด่ นะ นั่งดูลมหายใจเข้าออก ไหว้พ่อแม่ครูบาอาจารย์ก็แปลว่านั่ง ตัวใหญ่ที่สุดก็คือลมหายใจเข้าออกคือบุญ ทำบุญใส่บาตร นั่นเรียกว่าสุดท้าย ให้เข้าใจ มีจิตศรัทธาเป็นบุญกุศลเฮ็ดไว้ทำไว้ เพื่อเป็นเครื่องที่ระลึกต่อไป ออกตนญาติโยมลูกหลานบ่เฮ็ดบ่ทำไว้ สิบ่ยับพิธีกิจกรรม ในวันสำคัญ ในเดือนสำคัญ บางแห่งบางหมู่บ้านเฮ็ดเป็นเต็มเดือนตั๊วนะ บางแห่งก็แล้วแต่มีจิตศรัทธา 7 เดือนก็ได้ 7 มื้อก็ได้ มื้อก็แล้วแต่ ในครบเดือนเมษา วันบุญเป็นบุญใหญ่ด้วยอำนาจบุญกุศลพวกเฮาได้พร้อมจิตพร้อมใจได้ดำริคิดเฮ็ดทำตามแผนแล้วนี้ บุญกุศลของคุณพระพุทธเจ้า คุณพระธรรม คุณพระสงฆ์ ความสิ่งศักดิ์สิทธิ์ทั้งหลายก็จงมารวมกัน จงปกป้องปกปักรักษาพระเจ้าพระสงฆ์ แม่ชีแม่ขาว ออกตนญาติโยมลูกหลาน แต่ที่พี่น้องในนามวัดต่างๆ ก็ดี วัดป่าเหล่าหลวงก็ดี บุญกุศลของคุณพระพุทธเจ้าจงปกป้องปกปักรักษา ออกตนญาติโยมพระเจ้าพระสงฆ์ แม่ชีแม่ขาว ลูกหลาน จงมีแต่ความสุขความเจริญ สุขกายสุขใจ หายจากทุกข์โศกโรคภัย การงานสิ่งใด การเงินสิ่งใด ปรารถนาสิ่งใดก็จงสำเร็จ จงสำเร็จ โดยเฉพาะได้หลักธรรมคำสอนของพระพุทธเจ้า จงตั้งอกตั้งใจปฏิบัติ เบิ่งเช้าเย็น เช้าเย็น เบิ่งลมเข้าลมออก ลมเข้าลมออก ทุกเช้าทุกเย็นแล้ว ก็จงมีดวงจิตดวงใจได้เห็นมรรคเห็นผล ได้เห็นสวรรค์ ได้เห็นพระนิพพาน ในปัจจุบันในชาตินี้เทอญ ตั้งอกตั้งใจกรวดน้ำใจเด้อ ระลึกในใจเด้อ เฮาได้ปฏิบัติมาทุกมื้อทุกมื้อ แต่มื้อใดมื้อใดมารวมกันกรวดน้ำใจ ก่อนหลวงปู่สิยะถาสัพพี ระลึกในน้ำใจ เอาน้ำใจของเถิงเบิดนั่น ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ทุกขะโรคะภะยา เวรา โสกา สันตุ จุณ สัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ โอกาสพวกโยมสิใส่บาตรเตรียมแถว ก่อนพวกที่ว่าใส่บาตรแม่ชีแม่ขาว นั่งแถวไหน อันใด จัดสถานที่ คนหลายแห่งอยู่ที่นั่งตามอัธยาศัยเด้อ